ఈరోజు చాలా పప్పీస్ కనిపించాయండి. చూసేద్దాం వచ్చేయండి. వెల్కమ్ టు బుజ్జి బుజ్జి వ్లాగ్స్. హాయ్, హలో, నమస్తే, గుడ్ మార్నింగ్, హ్యావ్ ఏ నైస్ డే. ఎలా ఉన్నారండి అందరూ? అందరూ బాగున్నారా? అందరూ బాగుండాలి, అందులో మేము కూడా ఉండాలి. ఈరోజు మనం వ్లాగ్ స్పెషల్ ఏంటంటే చూస్తున్నారు కదా, పప్పీస్ అండి. ఈరోజు ఎంత ముద్దుగా ఉన్నాయో నేనైతే చూస్తూనే ఉన్నాను. అలా కాకపోతే కుక్క దగ్గరికి వెళ్ళడానికి చాలా భయపడ్డానండి, కరుస్తుందేమోనని. అలా దూరం నుంచి చూస్తూ ఉన్నాను అనమాట. మీకు ఎన్ని పప్పీస్ ఉన్నాయో దాంట్లో చూసి నాకు కూడా చెప్పండి. నాకు అర్థం కాలేదు, చాలాసేపు చూశాను. ఒకవేళ మీకు తెలిసినట్లయితే మీరు చూసి నాతో ఎలా చెప్తారంటే ఒక మంచి కామెంట్ రూపంలో చెప్పండి, ఓకేనా? సూర్యభగవానుడు ఎంత బాగున్నారు కదా. ఓకే, వన్స్ అగైన్ గుడ్ మార్నింగ్ అందరికీ. చూసేద్దాం వచ్చేయండి. వెల్కమ్ టు బుజ్జి బుజ్జి వ్లాగ్స్. పప్పీస్ చాలా బాగున్నాయి కదండి, కానీ నా కుక్కలంటే చాలా భయం అండి. పప్పన్నం అయితే వద్దంటండి వాటికి. పరిగెత్తుతున్నాయి, అలుగుతూ ఉన్నాయి అనమాట. అన్నం వండేసాము, వేడివేడిగా ఉంది కదా, బాగా కాలుతా ఉంది అన్నం. చికెన్ కావాలంట, అందుకని చికెన్ రెడీ చేసి చూస్తున్నారా. అది పప్పు అన్నం అంటే నాన్ వెజ్, వెజ్ రెండు ఉన్నాయన్నమాట అక్కడ రకాలు. ఎవరికి ఏది కావాలంటే అది పెట్టేద్దామని. కాలుతుంది బాగా, ఇది పట్టేసుకుందాం. ఆరిన తర్వాత బాగా కలిపి పెట్టేసి రెడీగా. ఆరిన తర్వాత ఇదిగో చికెనే కావాలంట వాటికి. ఏం చేద్దాం చెప్పండి? నాన్ వెజ్ చికెన్ కానీ మటన్ కానీ. ఇప్పుడైతే మా ఇంట్లో ప్రస్తుతానికి కొద్దిగా చికెన్ ఉంది, అది వేసి పెట్టేద్దామని. తినలేదు అది. తిన్నది గుడ్డు పప్పుచారులు వేసి పెడితే తిన్నది. నాన్ వెజ్, వెజ్ రెండు ఉన్నాయి, ఏం చేస్తాను చెప్పండి. సర్లే, ఈరోజు మొత్తం తినేస్తాం ఏదో ఒకటి. పాపం వాటికి కొంచెం ఆరిన తర్వాత కవర్లో వేసుకొని వెళ్ళిపోయి చక్కగా వాటి పెట్టేసుకొని ఆనందంగా. టైం కూడా అవుతుంది ఇంకా. మాకన్నా ముందు వీటికి ఎప్పుడన్నా అంటే రోజు కాకపోయినా మేము బయటికి వెళ్ళినప్పుడు అలా తీసుకెళ్ళాలని, ఇంకా చికెన్ అదంతా మనం ఇంట్లో ఎప్పుడన్నా తెచ్చుకున్నప్పుడు ఇలా చేస్తుంటాం అన్నమాట. ఓకే, వాటి కోసం మళ్ళీ విడిగా వండేసి రైసు ఇలా కలిపేసి రెడీగా పెట్టుకుంటే ఆరిన తర్వాత కవర్కి ఎత్తి పెడతాను. మళ్ళీ తీసుకెళ్దాం మళ్ళీ చికెన్ అన్నం ఇవాళ. ఏం చేస్తాం, వాటికి ఇష్టమైంది పాపం పెట్టాలిగా. కొంచెం మన దగ్గర ఉన్నంత వరకు. మన దగ్గర లేదంటే వల్ల కాదులేండి, వీలు కాదు. మూగజీవాలకు పెడితే మంచిది పాపం. మనకున్న దాంట్లోనే మేము పెట్టేస్తున్నాం అని కాదు, కానీ మాకు ఎంత ఉంటే అంత. అంతేనా? ఓకేనా? రెడీ అయిపోయింది రైసు. కాలభైరవుడు ఫుడ్ అనమాట ఇది. ఇంకా మా ఫుడ్ కూడా రెడీ అయిపోతుంది. ఇంకా బయలుదేరుతాం కాసేపు ఆగి మేము లంచ్ టైంకి. మేము కూడా లంచ్ చేసేసి ఈలోపు ఇది ఆరిపోయిద్ది అనమాట. కాలుతుంది. ఇంకా ఆరిపోయిన తర్వాత వేసేసుకొని చక్కగా పెట్టేసి వద్దాం, ఓకేనా? మళ్ళీ చూద్దాం.
చూసారు కదండి, మీకు కూడా నచ్చినట్లయితే షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, బెల్ ఐకాన్ క్లిక్ చేయండి, మంచి కమెంట్ కూడా పెట్టండి. ఓకేనండి, బాయ్ అండి, థ్యాంక్ యూ.